ইজতেমার কাম আপনারা দেখতে পাইতরা, ইজতেমার প্যান্ডেল উন্ডেল সব বনি গেছে। আর ও সাইডে দি দুলাল ভাই তো ঘুরাইয়া দেখাইলা, ও দোকান দাকান যেটা বইবার ইটাও বই গেছে, ও অফিস টফিস সবটা শেষ। তো মোটামুটি যেগুরর নসিব বালা আছিল, যেগুরর আল্লায় কবুল করছইন, ওগুরে আইয়া ইনো কাম কাজো সাথ দিছইন, ওগুরে কামর সুযোগ পাইছইন, তান তানরে দি আল্লায় কাম করাইছে। আর আমরার লাখান গুনাগার অকলরে দি আল্লায় ইনো বেশ কিছু করাইছইন না। আমরাও মানে দুঃখিত, সময় বেশি দিতাম পারছি না। আইছি প্রায় সময়, আইয়া ঘুরিয়া দেখিয়া গেছি, যতখান পারছি সহযোগিতা করার করছি, কিন্তু যতখান করার আছিল অতখান করতাম পারছি না, আফসোস লাগের। তো আপনাইনতরে আজকের এই ভিডিও বানানির উদ্দেশ্য অইলো আপনাইনতরে দাওয়াত দিয়ার আমরা। 3, 4, 5, 5 তারিখ সকাল 10টার সময় দোয়া অইয়া সমাপ্ত অইযিবো। 3, 4, ও 3, 4 দুইটা দিন আপনারা পুরাপুরিভাবে ইখানো মানে জিও চলবো, ইজতেমা চলবো। আর দূর দূরান্ত থাকিয়া আমরার কাছে অনেকেও জানার চেষ্টা কররা। তো আমরা ভিডিও অনেক আগে বানানির কথা আছিল, আমরা ওখানো আইয়া তান তান লগে আলোচনা করছি, যেদিন কইলে একটু পরে বানাইলে বেশ ভালা অইবো, তখন মানষেও জানবার সুবিধা অইবো। তো আপনাইনতর জানার লাগি কইয়ার 3, 4, 5 তারিখ পর্যন্ত ইজতেমা অইবো। মানুষ আওয়া শুরু করি দিছইন, অনেক তবলিগ জমাতর ভাইয়াইন অলরেডি I গেছইন। আজকে রাত্রের মধ্যে আরও অনেক ভাইয়াইন আই যিবা। বরাক ভ্যালির মধ্যে থাকিও আইতরা, বরাক ভ্যালির বারে থাকিও আইতরা, পুরা আসামর বিভিন্ন জাগা থাকি মানুষ আইতরা। তো ইজতেমা আবো 3 তারিখ, কিন্তু আজকে ওরকম লাগের আর কি যে ইখানো মনে হয় ইজতেমা শুরু অই গেছে, চতুর্দিকে মানুষর সমাগম, দোকানপাট খুলা অইছে। তো আমি আপনাইনতরে অনুরোধ করমু, আপনারা এই নেক মহফিলো আইয়া উপস্থিত অইতা, আইয়া ইখানো বড় বড় আলিম উলামায়ে কেরাম অকল আইবা, বড় বড় নেককার মানুষ অকল আইবা। ইখানো দোয়ার মহফিল অইবো, প্রত্যেক নমাজর পরে দোয়া অইবো, এরপরে দিনি কথাবার্তা অইবো, এরপরে দিন সম্পর্কে বুঝানি অইবো। ইটা তো আপনারা জানইন, আমি আর কিতা কইতাম, আমি যদি সব ওয়াজ লাগি তো কইবা ওয়াজ করিলিয়ার আমি, আমি ওয়াজর দিকে আর যাইয়ার না। ইজতেমার দরকার নাই। ও, ইজতেমারও দরকার নাই, সারা যদি আমার কাছ থাকি হুনিলাইন। তো মোটামুটি আমি কিছু সারাংশ কইলাম আর কি, যেগুরর কম জানা আছে ওগুরে জানার লাগিয়া। তো ইজতেমা সম্পর্কে কেউরর যে নতুনভাবে বুঝানি লাগবো, ইজতেমাত কিতা কিতা অয়, ইটা মানে আমি মনে করি কুনু প্রয়োজনও নাই। ইজতেমা সম্পর্কে প্রত্যেক মানুষর অভিজ্ঞতা আছে, প্রত্যেকে জানইন ইজতেমাত কিতা কিতা অয়, ইজতেমা কেনে করানি অয়, ইজতেমাত আইলে ফায়দা কিতা অয়, আর ইজতেমাত আইলে মানুষর মাঝে সম্পর্ক বাড়ে, এই অনেক মানুষর চিন্তাধারা বদলে, সোচ বদলে, অনেক খারাপ মানুষ ভালা অয়। একটা ভালা অওয়ার মানে আমরা তো সব দেখাশুনা মানুষ আছি, মানুষ থাকি আমরা ভালা মানুষে রূপান্তরিত অওয়ার ইটা একটা অইলো স্থান। তো আমরা সারা ওখানো আই আমরা বুঝতাম যে এই দুনিয়া কিতার লাগি আল্লায় সৃষ্টি করছে আর এবং আখেরাত কিতার লাগি সৃষ্টি করছে। ওখানো আইলে আপনে বুঝতা পারবা আপনারে কিতার লাগি সৃষ্টি করছে, মখলুক কিতার লাগি সৃষ্টি করছইন, এত কিছু কিতার লাগি সৃষ্টি করছইন, সব কিছু বুঝার লাগি এই জাগাটা, এই আয়োজনটা করা অইছে মানুষরে সহি পথ দেখাইবার লাগি। তো আমার অনুরোধ থাকলো আপনারা এই উপস্থিত থাকবা। আর অনেক কাম কাজ এখনো বাকি রইছে, তো আপনারা যদি কেউ আইয়া চাইন শরিক অইতা, সহযোগিতা করতা কামো, তাইলে আপনারা আইতা পারবা। 3, 4, 2, 3, আজকে আজকে তো 2 তারিখ। আজকে 2 তারিখ। অলরেডি গেছে। ও, 2 তারিখ গেছে গি, কালকে তাই তো প্রোগ্রাম শুরু। ও, আজকেও মানে কালকে থাকি আর কাম উম থাকতো নায়, আপনারা মানে প্রোগ্রামো আইয়া উপস্থিত অইবা। তো আপনাইনতর কাছে দাওয়াত রইলো। আর দূর দূরান্ত থাকি যে যাবাইয়া নাইবা, আপনাইনতর কাছে আমরার, অনেকে আমরার বরাক কণ্ঠ পরিবাররে ভালা পাইন, আপনাইনতে মানে চিন্তা করে, মানে যোগাযোগ করছইন দেখা করার লাগি, তো আপনাইনতর লাগি সুবিধা অইলো। ইখান থাকি আমরার অফিস বেশ দূর নায়, একদম কিনারো আছে। হাঁটিয়া যদি যাইন 5-10 মিনিটর রাস্তা, আপনারা আইতা পারবা ইখানো। আইলে আমরার অফিসো আপনাইনতর সার দাওয়াত রইলো। যে ভাইয়াইন্তে আমরারে পছন্দ করইন, ভালা পাইন, আপনাইনতরে আমরাও দাওয়াত দিলাম, ওখানেও দাওয়াত দিলাম। তো আপনারা আইবা, ধন্যবাদ। আপনাইনতরে খৈরুল ভাইয়ে দাওয়াত দিলাইছইন, কইছইন ইজতেমাত আইলে আমরার অনো ঢুকবায়, চা নাস্তা করিয়া যাইবায়। কিন্তু হকিকতে আমরাও মানে প্রায় সময় বেশিরভাগ টাইম আমরা অনো কাটাইমু, অতার লাগি হয়তো অনো দেখা অইযাইতে পারে, আর অফিসো কম দেখা অইতে পারে, কিন্তু এরপরেও আপনারা অফিসো যাইবা, যদি সম্ভব অয় তে অনো মিট করমু। তাছাড়া ইখানো মানে কালকে থাকি প্রোগ্রাম স্টার্ট ফেব্রুয়ারির 3 তারিখ, 3, 4, 5। আর জাগার অ্যাড্রেস অইলো এইদিকে আপনার আসিমগঞ্জ টু বাড়িগ্রাম, এর মিডিলো মইনা বা সাইডো আছে সেরাগি ধাবা আছে, পেট্রোল পাম্প আছে, ও এর নিকটে। আপনে যদি মেইন রোডো যাইন তে দেখবা, যদি করিমগঞ্জর দিক থাকি আইন তে আতর লেফট সাইডো, আর এদিক থাকি আইলে পাথারকান্দির দিক থাকি অইলে আতর রাইট সাইডো। তো আপনারা সব আইবা, আইয়া দোয়াত শরিক অইবা। আর বাদ বাকি আমরা তো সব থাকমু ইনশাল্লাহ, অনো সবর লগে দেখা সাক্ষাৎ অইবো। ইনো আইয়া যেগুলো দোয়া করবা, দোয়া শরিক অইবা, লগে আমরার লাগি দোয়া করবা, আমরাও আপনাইনতর লাগি দোয়া করবা।